নেতা হইবে বেশি বেগোইচ্ছা হতা ন হইস, আরে কিয় টেলিফোন মারদ্দে, আঁর দুক্কে গুরে মিডে ন হার, আঁর রুডল্লা টিঁয়া আইস্যিল দে 30 লাখ, হাম গরি গেলাম দে 16 লাখ, আরো 14 লাখ টিঁয়া হাবি লাইলাম দে, ইনর হিসাবর মইধ্যে বাজি গিয়ি গই, সরকারে বরাদ্দ দিল দে জনরে 12 কেজির দরে, দিলাম দে 8 কেজির দরে, ফত্যেক জনত্তু 4 কেজি, 4 কেজি হাডি রাই দিলাম দে, ইনর হিসাব দিতে দিতে ওডা আঁই বাজি গেলাম মুই, আঁই তরে হত্তু বাঁচাইদ্দে। قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. তরে হত্তু বাঁচাইদ্দে ওডা? হলি কি তুই? আঁর হিসাব তুই তো হমার সময় হিসাব, তুই হিসাব সরে শেষ অই গিয়ে, আঁরে আটকে রেখে দেখি। হদ্দে ইয়া কি চলের দে? হদ্দে ও ঘরর ইন্দি রুড উগ্গা গরি গেলাম দে। ইবার হিসাব। ইবা সরকারর হাঁছে বোঝার দেহাই দে, ডাইরেক্ট জমাইয়েরে গরি গিয়ে, আসলত গরি গেলাম দে শুধু। দুঁরর দে। রাজনীতি গরিবল্লা দুঁরর দে, ন মিশনল্লা। ইন এত সুজা জিনিস নাকি? এতুক্কুন জনগণর হক। উগ্গুয়া টিঁয়া যদি বেশ কম অই যায়, আল্লার আদালতর মইধ্যে বাজি যাইবো। আর উগ্গুয়া এডে যাইবো অনে, ইয়ার উঅর নেতা ন নে? অনে এক্কা গরি আঁরাল্লা কিছু হঅন আল্লারে, অনে যেইল্লা হইলেন আঁরাল্লা গরি গিয়ে দে ন নে? তহন নেতা অলে কি হইবো? গরি গিয়স কা? قالوا لو هدانا الله لهديناكم سواء علينا أجزعنا أم صبرنا ما لنا من محيص. ওডা দুনিয়ার মইধ্যে আঁরা যেন হইয়ি এন গরি ফেলাইলি দে, তরারে কি আঁরা দলিল টলিল দিয়েরে হইয়ি নাকি? এন হইয়ি দে রে, আচ্ছা তুই আঁরে হাম্মান গরি দে, আঁই তরে আইদ্দে বারত ওয়ার্ডর সভাপতি বানাই দিবা। কাজেইল্লা হইয়ি দে রে। তুই এনে দুঁরিয়স, ডেইলি ফাঁচ বারর দরে মুয়াজ্জিনে, সফলতার দিকে আসো, নামাজের দিকে আসো, حي على الصلاة، حي على الفلاح، حي على الصلاة، حي على الفلاح. মুয়াজ্জিনে ফাঁচ বার গরি মাইকর মইধ্যে ডাইক্কে দে, তুই ন যস। আঁই তরে মাত্র উগ্গুয়া মোবাইল গরি গিয়ে দে, তুই ফোঁয়ারে ফোঁয়ারে আই গেলি গই। দুনিয়ার মইধ্যে আঁই যদি সঠিক ফথত থাইতাম, তরে সঠিক ফথ দেহাইত ফাইত্তাম। আঁই নিজে আছিলাম দে আঁধার, তরে হত্তু রাস্তা দেহাইয়ুম হঅ চাই। এডে গেলে ই বেগ্গিন চুল ছেঁড়া বিশ্লেষণ অই যাইবো, হনিকে হনিকার হাজত ন আইবো। এবার ফেরেশতা অলে, وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا. ফেরেশতা অলে এবার টানি টানি লই যারগই, হডে দলে দলে জাহান্নামত লই যাইয়েরে দেহেদ্দে গেইট বাঁধা। হডিয়ার জাহান্নামর গেইট বাঁধা। লই যনর ফরে তই খুলিবো দে। আর বেহেশতত লই যাইবো দে ইতারারে, وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها. উগ্গুয়া অইয়ে দে فتحت أبوابها, আর উগ্গুয়া অইয়ে দে وفتحت, ওয়া হালিয়া। জন্নতি অলরে যেত্তে আনিবো, আনিয়েরে দেহেদ্দে গেইট আগে অইতে খোলা। ইয়ান ইজ্জত। হয় ইয়ান কি? ইজ্জত। হনো কিয়রে মেহমান বানাইয়ন, দঅত দিয়ন। দঅত দিয়েরে মেহমান ইবা ঘরর দরজাত যাই হতন থিয়াই তাহনর ফরে দরজা খুলন নান ইজ্জত, নাকি আগে অইতে দরজা খুলি রাহিরে, দুইটা হাদি ফোয়াছা থিয়া গরাই দি, ফুল টুল লই, আহলান সাহলান, মারহাবান মারহাবা হইল, ইয়ান নন ইজ্জত? ইয়া জাহান্নামি অলরে জাহান্নামত লই যাইবো দে, আঁরার দেশর মইধ্যে দুলর স্টেজত লই যাইবো। এই, দুলর স্টেজত লই যাইবো দে, এডে ফঁতে ফঁতে বাঁধা ন? ফইলা আইজো গাড়িত্তু ন লামে, এনে মাইয়্যা হদুন গেইয়্যে দুধ কেলা লই। না? এরে গাড়িত্তু লামিবার আগে এবার দুধ কেলা হাবা দে ইয়ত কিছু দে। তে বেচারা ইয়ত কিছু দিয়্যে, মা এডে 500, 1000 দে দে ন লর। হত হইজ্জা ফইজ্জা ফসাদ গরিয়েরে আবার আই যারগই। হদ্দে আঁর মেইন হাম অইয়ে দে স্টেজত। হদ্দে না, স্টেজত নয়, উডানর মইধ্যে আবার দিয়ে বান। আর না, ইয়ত মইধ্যে মুখ গরি যা ফরিবো। হদ্দে সে মিষ্টি মুখ গরি, হদ্দে না, আগে ফকেটত আত দঅ। ও কিরে, এনগরি আসামির নাং গরি লই যার, আর ইয়ে তো বাঁধা, ইয়ে তো বাঁধা। আবার মেইন স্টেজত যেত্তে গেইয়্যে, ও মানে দেহে দে ফিতা দুইয়ান দুই মিক্কা করস চিহ্ন দি দিয়্যে। গুরা মিক্কা এক্কান কাঠ। গুরা মিক্কা এক্কান, এইল্লা এক্কান কাঠ ইয়া। ইন্দি লেই দিয়্যে, 5001 টাকা ফিস। আলা আলিয়ল যারা আছে, ফারাইল্যা ফোয়াছা যারা আছে, উন বেগ্গুন কেঁচি এক্কান লইয়েরে, ফিচ্ছা কেঁচি ইয়ান রাইয়েরে, ন দিয়ুম, ন দিয়ুম, আগে টিঁয়া দ, ফঁতে ফঁতে বাঁধা দের নে ন দের? আল্লাহ হদ্দে দুনিয়ার মইধ্যে তোরা উগ্গুয়া দুলারে যেইল্লা ফঁতে ফঁতে বাঁধা দি দিয়েরে লই যস, ঠিক তেমনি ভাবে জাহান্নামি অলারে জাহান্নামত লই যাইবো দে হইল্লা। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها। লই যনর ফরে গেইট খুলিবো জাহান্নামর। এডে শুধু খুলিবো দে ন, ফেলাইবার আগদি বলে, وقال لهم خزنتها। জাহান্নামর দারোয়ানে কি হইবো? ইতারারে, যারা জাহান্নামত যাইবো, ইতারারে কি হইবো? আঁরার দেশত উগ্গুয়া হতা আছে দে, ঠেলা মুটকি মারা হয় দিবো, এনগরি হইবো দে। ألم يأتكم رسول منكم? এই, দুজখত কিল্লাই যার দে? তরার হাঁছে হনো বুঝইন্যা মানুষ ন যায়? তরা দিন ধর্ম ন বুঝিলি? তরার হাঁছে কোরআন শরীফর আয়াত ফরি ফরি হনিক্যা ন বুঝায় নে? কিল্লা, বুঝইন্যা মানুষ ন আছিল নাকি? তরারে আজিয়ার দিনর মইধ্যে যে জাহান্নামত যা ফরিবো, ইয়ানর বেফারে হনিক্যা ভয় প্রদর্শন, ডর ন লাগায় নাকি? এডে কিল্লাই যার দে? তুই জানস না ইবার গভীরতা হদ্দুর? তুই জানস না এই জাহান্নামর আগুন ইনরে হ হাজার বছর জ্বলা গেইয়্যে? তুই জানস না এই জাহান্নামর আগুনর পাওয়ার কি রকম? হডে যার দে? ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى। ইতারা হইবো দে, হাঁ, অবশ্যই আঁরারে বুঝাইল। নুরুল্লাহ সাব হুজুরে কেন নরম নরম ভাষায় হতা হয় দে, ইবার হোয়ানি এবং ইবার মুখর দে বুক এক ডইল্যা, ইবার হতার মইধ্যে কেন তাসির আছে দে, কেন সুন্দর গরি আঁরারে বুঝাইল দে, হনোদিন উগ্গুয়া ডঁর গরি আওয়াজ ন গরে, হনোদিন হনিকিয়ার বিরুদ্ধে এক শব্দ হতা ন হয়, এনে বেলে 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 আমলি ওয়াজ গরি গরি ফুরা জীবন হাডাইয়্যে দে আঁরা ফুন্নিলাম, ইন বেগ্গিন আঁরা জানি, আঁরারে জাহান্নামর ওয়াজ গরগিল তো, কিন্তু আঁরা শয়তানর ধুকাত ফরিয়েরে আর মানি ন ফারি দে। তহন হইবো দে, না, না, এহন আর হনো সুযোগ নাই। তহন বলে জাহান্নামি অলা কি হইবো? ও আল্লাহ, যেই জাগার মইধ্যে আঁরে ফেলাইতো চর, ইন তো হনো জাগা নয়, এনকেন অইন, এনকেন জ্বলা জ্বইল্লাম দে, ইন তো আঁই সইজ্য গরি ন ফারিগিয়ুম। এক্কান হাম গরো না, ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل। ও আল্লাহ, এক্কান সপ্তার লাই আবার এক্কা গরি ফাঠো না। ন দে ভাই? হইল্যা উজু অই যাইবো, লুয়োত উজু অই ন ফারিবো মেস্তেরি, এইল্যা উজু অই যাইবো। শুধু বেশি ন, এক্কান সপ্তার লাই আঁরে আবার এক্কা ফাঠো না। হডে? দুনিয়াত। আল্লাহ হদ্দে, ইয়ান তুই এসএসসি ফরিক্কা মনে গরি গেছে নাকি? তোক গইয়ে না এবারত এক সাবজেক্টত ফেল গেলেও আইদ্দে বছর আবার দিয়ুম দেরি। এন মনে গরি গেছে নাকি? نجب دعوتك, পরওয়ারদিগারে আলম, আঁরারে অল্ফ টাইমল্লা আবার এক্কা গরি ফিছে ফাঠো। দুনিয়াত দেইবা ননে, ইন এতদিন আঁই জাহান্নাম টাহান্নাম ইন বিশ্বাস ন গরগিলাম দে দুনিয়াত। খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। তামাম পৃথিবীয়ে স্লোগান দেদ্দে এক ডইল্যা। ও যেতদিন দুনিয়াত আছো, টিঁয়া ফইসা হামাই মালিক তালিক অই, বাড়ি ঘর বাঁধি গাড়ি ঘোড়া দুঁরাইয়েরে বেগ্গুন দুনিয়ার হায়াত শেষ গরি যগই, মইল্যে ফুরাইয়্যে, তামাম পৃথিবীত স্লোগান ইবা চইল্যে দে। ও আল্লাহ, জাহান্নামর এই আজাবর হতা বিশ্বাস ন গরগিলাম দে। অনে আঁরে এক্কান সপ্তাল্লা আবার এক্কা দুনিয়াত ফাঠো না। أخرنا إلى أجل قريب। শুধু এক্কান সপ্তাল্লা দঅ। তো কেন গরিবি তুই? হয়তো نجب دعوتك, মুয়াজ্জিনে হঁত্তে ডাক মারিবি, চাই ন দেইক্যুম। প্রয়োজনে মসজিদত্তুন ন নেইল্যুম দে। অ বন্দা, তরে ইয়া ডাহেদ্দে তুই যাই ন ফারর। তরে ইয়া টানিয়েরে ঢুকাইতো চাদ্দে তুই যাই ন ফারর। ঝড় ফরেদ্দে ফইয্যন্ত তুই ঝড়ত্তুন বাঁচিবল্লাই আঁর ঘরত ন ঢুকর। এঁত্তে যাইয়েরে গরিবি দে ইয়ানর বিশ্বাস কি? ونتبع الرسل। ও আল্লাহ, ইহুদি খ্রিস্টান অলর কালচার আর গ্রহণ ন গরিগিয়ম, অনর নবীর আদর্শ অনুযায়ী চইল্যম। আঁরা আর জিন্দেগির মইধ্যে বেদাতর গুনাহ ন গরিগিয়ম, সুন্নতর উঅর আমল গরিগিয়ম। ইন এনে লাগেদ্দে দুনিয়ার মইধ্যে। আসলর মইধ্যে এডে হদ্দে হন্নান দাত, হন্নান বেদাত, ইন আঁরা এক্কানা ঠার ফাইন্নি। মৌলই উগ্গুয়া হদ্দে ইয়ান দাত, আর উগ্গুয়া হদ্দে ইয়ান বেদাত। এহন আঁরা মাঝেদি বাঁল মানুষ হউক্কে যাইয়ুম। যিক্কে ফঁট ফাইয়্যে এক্কে বাঁল হয়, এক্কে দুঁরি গইল্যে। ইন এডে হনিক্কা ফয়সালা গরিত ফারিবো না? এডে যত ডিবেট গরিবা গরো, রেজাউল করিম আবু এরশাদ সাবে যত বহস গরিবো গরক, অলিপুরি সাবে যত মুনাজারা গরিবো গরক, যারা ইন গরের, ইতারা বুঝিয়েরে গরেদ্দে, এতাল্লাই ইতারারে ফিরাই ন ফারেদ্দে। হ্যাঁ, বুঝিয়েরে গরেদ্দে না? উগ্গুয়া মানুষ ন বুঝেদ্দে ইবারে বুঝাইলে বুঝে, ঘুম গেইয়্যে দে ইবারে ডাইলে উডি যারগই। ঘুম ন যাইয়েরে যদি ঘুমর ভান ধরে, ইতে উডিবো নাকি জিন্দেগি? ইন এহন ঠার ন ফাইবা, আইজো রাইত। সকালবেলা ঠার ফাইবা দে সূর্যর আলো ফইল্লে। রাতিয়া মানুষ উগ্গুয়া বলে শান্তির আড়ত আইয়েদ্দে। আতিক্কে ঠেঙর তলে দরো জিনিস যেত্তে ফরিগিয়ে, হদ্দে ফিঁয়াজও ফান লারিয়া। হ্যাঁ, হই তইলাত ভরের। এহন তইলার মইধ্যে বইতে বইতে আধা তইলা গরিগিয়ে। মনে গরেদ্দে কি? ফিঁয়াজু। বেইন্যা ফজরর নোয়াজ ফরি, সূর্য যেত্তে উইট্যে, ইয়ার ফরে ঘরত যাই নাতি অলে ডাইক্যে, "নাতি, ফিঁয়াজু হাবি নে?" ও মারে, বেইন্যা সরে ফিঁয়াজু হত্তু দাদা? তোরা হালি আঁই শান্তির আড়ত বেশি দেননি। তই ঠিক আছে, চলো না ফিঁয়াজু হাইয়ুম এরি। এন হইয়েরে যেত্তে তইলা ইবা খুইল্যে, সূর্যর ফঅর যেত্তে বাইজ্যে, দেহা যাদ্দে রাইত্যো ঠিঁয়া ফেডাইয়্যে দে, ইন এক্কানো ফিঁয়াজু ন আছিল, বেগ্গুন অইয়্যে দে ছঅল আল্লাদি। বেগ্গুন কি? হ্যাঁ? ছঅল আল্লাদি। ইন ঠার ন ফাইবা তো। এন ইয়া লাগেদ্দে বেশভূষে। ও মারে, ইন ফাল্লার আসল হাম। হদুক্কিন টেরাক অইয়্যে চা চাই, হদুক্কুন ফুলর মালা অইয়্যে চা চাই, হদ্দুর দূরত্ব ফিস্যা ফাইস্যে চা চাই। ইন হরাফ অইলে এদুন মানুষ জানে, ইন এনে লাগেদ্দে, ইন বেগ্গিন আঁধারর মইধ্যে ছঅল আল্লাদি ফেডদ্দে ফিঁয়াজু বলি। আসল ঠার ফাইবা দে নবীর সামনে গেলে না, فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار، أفرس تحت رجلك أم حمار। এনে প্রত্যেক দল যে যিয়ান গরের, ইয়ান লই যে হদ্দে আঁর কি সঠিক, ইতে হদ্দে আঁর হন সঠিক বেঠিক ইন ঠার ন ফাবি। রসুলর সামনে যেত্তে যাইবে বলে, যারা ধর্মর মইধ্যে পরিবর্তন গরিগিয়ে, যারা সওয়াব মনে গরিয়েরে ধর্মর মইধ্যে জিনিস নিজর পক্ষত্তুন বাড়াইয়েরে গরিগিয়ে, দলিল দিয়ে দে কি? ইয়ান তো ভালা জিনিস, অসুবিধা কি? দলিল ইয়ান। অসুবিধা কি দলিল বলে? কেনে ইতে গইল্লে অসুবিধা কি? এই দলিল ইয়ান দি যারা এইল্লা হাম ইনত লিপ্ত অইয়্যে, ইতারা যেত্তে রসুলর সামনে যাইবো বলে, ফেরেশতা অলে হইবো দে, "ও মারে হুজুর, উনরে ন চিনো নিয়া?" কেন গরিগিয়ে দে? হদ্দে উনরে অনে দুনিয়াত্তুন আইয়নর ফরে, অনর শরীয়তরে দফন গরি ফেলাইয়্যে দে, সুন্নতর জাগাত বেদাতরে প্রতিষ্ঠা গরিগিয়ে দে, তৌহিদর জাগাত শিরিকরে প্রতিষ্ঠা গরিগিয়ে দে, উনরে ইয়া। তহন বলে আল্লার পয়গাম্বরে হইবো দে, "سحقا سحقا لمن غير بعدي।" দূর অই যা, দূর অই যা, তরাল্লা আঁল্লা আর হনো সম্পর্ক নাই। আল্লাহ পাক রব্বুল আলামিন প্রত্যেকরে এই নিজর হায়াতরে দাম দি, পরকালর জবাবদিহিতার ভয় রাহিয়েরে, গরিয়েরে যাইবাল্লা বেগ্গুনরে প্রস্তুতি লইবার তৌফিক দঅক, আমিন।